투표하겠습니다. 네, 투표하겠습니다. 네, 투표하겠습니다. 네, 투표할 겁니다. 투표하겠습니다. 네, 투표하겠습니다. 해야죠. 100% 투표가 제 인생 목표입니다. 네. 아, 투표는 당연히 해야죠. 대한민국 사람이라면. 안 하면은 솔직히 조금 애바다, 진짜. 네, 물론입니다. 네, 투표하겠습니다. 네, 투표하겠습니다. 네, 투표하겠습니다. 아. 네, 투표 당연히 해야죠. 가야죠, 투표장. 투표해야죠. 네. 네, 해야죠. 네, 투표는 해야죠. 네, 할 겁니다. 네, 당연히 투표하겠습니다. 투표를 하는 걸 비밀로 공휴일도 좀 즐길 수 있고요. 사실 뭐 고차원적인 의미는 모르겠고요. 약간 제가 좀 별로 지지 되게 안, 그러니까 안 됐으면 한 후보가 있거든요. 그 사람을 좀 어떻게 보면 좀 방어하는 행위. 투표 꼭 하고 싶었어요, 사실. 투표를 통해 나라에 저의 의견을 조금이나마 보탤 수 있는 기회라 생각하기 때문입니다. 여기서 대한민국이라는 이 땅 안에서 두 발을 딛고 있으려면, 그리고 살고 있다면 당연히 해야 되는 의무이기 때문에. 정치인으로 하여금 국민들의 눈치를 볼 수 있게. 일단 저번에 그 대통령했던 박근혜 대통령님은 제 마음에 너무 들지 않았고. 제가 직접 나가 정치할 수 없으니까요. 첫 번째니까 당연히 해야겠죠. 앞으로 제가 좀 더 잘 살기 위해서. 투표는 당연한 국민의 권리 행사이기 때문에 투표하도록 미안해. 국민에게는 대한민국에서 법치주의와 정의를 실현하는 의미가 있다고 생각하고 대한민국을 만들어가는 저의 가장 기본적인 방법? 일단 제가 투표를 하면은 제가 뽑은 사람이니까 그 사람이 만약 대통령이 되면은 국민의힘이 시키는 감시를 하는 거잖아요. 이제 뭐라고 해야 될까? 저 사람이 잘하는지 못하는지. 그러려면 투표를 꼭 해가지고 지켜봐야 될 것 같은 거죠. 동참의 의미가 있어요. 그러니까 그게 변화든 어떤 새로운 방향으로 가게 되든 내가 같은 방향에서 뭔가를 보고 있다는 그런 동참의 의미. 의미요? 네, 그렇게 큰 의미는 없는데. 모든 주인이 나서서 자신의 주권을 행사하는 그런 투표, 그런 미래를 위해서 투표하겠습니다. 평등하고 약자들이 소외받지 않는 건강한 대한민국을 만들기 위해서 꼭 투표하겠습니다. 정경유착이나 정계재계가 썩었다는 이야기가 더 이상 나오지 않는 그런 나라를 위해서 투표를 하겠습니다. 화이팅! 저희 아들딸들을 위한 대한민국을 위해서 투표하겠습니다. 이번에 꼭 투명한 대한민국을 만들기 위해 대선을 참가하겠습니다. 더 나은 미래를 위한 대한민국을 위해 투표하겠습니다. 청렴한 대한민국을 위해 투표하겠습니다. 더 나은 대한민국과 국민의 주권을 실현할 수 있는 나라를 만들기 위해 투표하겠습니다. 더 이상 비선실세가 존재하지 않는 민주주의를 위한 소중한 한 표 꼭 하겠습니다. 청년들이 일하기 좋은 나라를 위해서 투표하겠습니다. 자유로운 대한민국을 만들기 위해 투표하겠습니다. 과정, 기회는 평등하고 과정은 공정하고 결과는 정의로운 대한민국을 위해 투표하겠습니다. 모두가 행복해질 수 있는 대한민국이 될 때까지 투표하겠습니다. 누구나 힘들어하지 않고 상처받지 않는 대한민국을 만들기 위해 투표하겠습니다. 정의로운 대한민국을 만들기 위해 투표하겠습니다. 모든 사람들이 살기 행복한 나라를 만들기 위해서 투표하겠습니다. 뭔가 삶에 대한 고민을 깊게 하지 않아도 이렇게 막 먹고 살라고 아둥바둥 하지 않아도 뭔가 이렇게 숨 마셔도 행복한 나라 같아. 남녀노소 불문하고 살기 좋은 깨끗한 대한민국 만들기 위해서 투표하겠습니다. 일반 시민이 본업에 충실할 수 있는 대한민국을 위해서 투표하겠습니다.